안녕하세요, 샤크입니다. 네, 오늘도 제가 마인크래프트 영상을 찍을 건데요. 점프맵입니다. 네, 저번에 5번째 영상 통과되기 찍었는데 귀한 시간이 초과돼서 못 올렸습니다. 그래서 이게 5번째가 됩니다. 네, 0.14.1로 플레이할 거예요. 재미칼칼 파쿠르 점프맵. 제가 점프맵을 잘 못하는데 저번에 한번 했던 거에 재미를 내서 하게 됐어요. 1단계 레버 얻으려면 꼭 계세요. 점프맨 연습방. 자, 뭐 이 정도야 뭐. 뭐 처음엔 그럴 수도 있지 뭐. 제가 오늘 이게 2편까지 지속될 수도 있어요. 제가 좀 못하면요. 1단계 레버 손에 얻었습니다. 뭐 쉽네요 뭐. 1단계는 쉬워요. 1단계 시작. 왔다. 이거 안 읽었네. 재미칼칼 파쿠르 점프맵 제작 랭드론 도와주신 분 게임 모드 금지, 규칙, 맵 이탈 금지, 유튜브 방송하려면 댓글 달아주세요. 죽어야 할 때. 별점하고 댓글은 필수. 기본템. 사용하면 안 되죠? 그래도 기본템이니까 봤죠. 갑자기 무서워졌어. 저는 샤크니까 파란색 옷을 입도록 하죠. 갑시다. 1단계. 처음에 사음 의자 보고 깜짝 놀랐어. 잠깐만, 잠시만요. 제가 오늘 이거 꼭 깰 거예요. 자, 네, 저번에 했던 점프맵은 기촌 점프맵이었었던 건데 이번에는 재미칼칼이어서 조금 어려울 수도 있어요. 네, 귀가 답답할 수도 있어요. 나 잘하는데? 웬일이지? 잘하네. 이게 잘한다고 한 소리 하면 죽어. 아니, 왜 이거 넘을 수 있었는데? 왜 안 됐지? 맵 이탈 금지라고 했으니까 버그는 쓰면 안 되겠죠? 호잇, 거의 다 깼다. 헛. 됐다. 2단계 레버를 손에 넣었습니다. 네, 그러면은 2단계 레버를 바로 가죠. 그거. 호잇. 뭐가 2단계냐? 이게 2단계네요. 시작. 솔샌드. 이게 솔샌드를 밟으면 느려져요. 그래가지고 점프맵 할 때 이게 꼭 빠지질 않아요. 저번에 점프맵 할 때 소개 못 시켜드렸는데 이 솔샌드는 밟으면은 느려져요. 그래서 그 점프맵에 이 솔샌드가 나왔는데 여기서도 나오네요. 솔샌드 점프는 되게 어려운데. 너무 어려워. 이거 어떻게 깨야 되는 거야? 거의 극한해야 돼. 와, 나빴어. 그래도 이거 오늘 안은 깰 거야. 반드시. 안 돼! 왜 점점 혈압 오르지? 이거 찍고 바로 나가고 그 다음에 이거 할 때 1편을 먼저 올려야 되겠네요. 먼저 올리고 나중에 2편을 또 올려야 되겠는데 어렵다. 오늘 안에 깰 수는 있으려나? 아고.
됐다. 안 돼! 와, 어려워. 아니, 2단계밖에 안 됐는데 뭐가 이렇게 어렵냐? 2단계야, 2단계야. 침착해, 2단계. 지금 이게 몇 단계가 있는데 지금 2단계에서 막히면 안 돼. 아, 계속 저기서 죽네? 되게 어려워. 뭐, 당연히 어려우라고 만들었겠죠? 갑자기 잘한다. 아. 저기 진짜 짜증나. 아니, 저걸 어떻게 깨? 아니, 뭐 내가 뭐 지금도 하고 있긴 하지. 저기 있는 게 이거랑 똑같은 거거든요? 근데 이게 달리기 키를 되게 잘 누르면서 해야 돼요. 달리기 키 안 누르면 이거 못 깨요. 헛. 안 돼! 이게 가속도 얻으려다가 뒤로 가면은 떨어질 때가 종종 있거든요. 근데 근데 진짜 못하겠다, 이거. 너무 어려워. 과연 몇 번까지 될까? 오, 이거 어떻게 깨? 다시. 여기 아까 했던 구간인데 또 하려니까 잘 안 되네. 모서리야, 모서리! 깼다! 3단계 레버! 너무 어려워. 2단계 시간 너무 많이 지체했어. 벌써 6분이야. 이제 7분 돼 간다. 와, 2단계 끼는데 지금 7분이나 걸렸어. 빨리 3단계로 가죠. 호이. 이거는 왠지 조금 극한이 나올 것 같은. 달리기 키 엄청 많이 눌러야 되네, 이 점프 맵이. 근데 달리기 키는 제한이 없어서 다행이다. 난이도를 쉬움으로 해서 배고프는 안 달아요. 뭐야. 제발 좀. 이게 점프맵을 잘하면은 막 한 번에 헛 가던데. 저는 못하고요. 나는 근데 왜 이렇게 점프를 못하지? 휘. 이거 아까 했었잖아. 모서리야, 모서리. 휘. 됐다. 저거 세칸 점프. 세칸 점프가 제일 어려워. 저 완전 극한 수준이야, 세칸. 됐다. 어디야? 잠깐 이거 못하는 거 아닌가? 세 칸에서 한 칸 위로 올라가는 거 못하는데? 저기요, 세 칸에서 한 칸 위로 올라가는 거 못하는 거. 괜히 한 번에 올라갔어. 제 예상으로 이거 3편 나옵니다. 3편 나와요. 절대로 1편에는 못 끝내겠고. 이거 아니 저거 못하는 건데? 언니, 저거 못하는 거지 않습니까? 내가 알기에는 저거 못하거든요? 어떡하지? 원래 세 칸에서 한 칸 되는 게 안 되는 거예요. 어려워. 너무 어려워. 되게 어려워. 제발 좀 잘 합시다. 그쵸? 이거 내 생각으론 이거 보는 사람 되게 답답하겠다. 아니 저거 할 수 있는데 왜 저렇게 못해 막 그러면서. 제가 원래 점프맵을 잘 못해요.
제발. 뭐지? 방송이 잠깐 끊겼었네. 끊겼었어. 절대로 저 이거 안 깬 거 아니에요? 진짜 깼어요. 네. 믿어주세요. 깼어요. 방송이 끊겼어, 방송이. 아까 난 거 아니야. 난 거 아니야. 저 이거 날라온 거 아니에요? 의심하지 마세요. 진짜. 후잇. 깼다. 4단계 레버. 4단계 레버. 아이고, 어렵네. 안 깬 거 아니에요. 용암 미로 게임 하러 가는 곳. 용암 미로인가 봐요, 5단계는. 아니, 안 깬 거 아니에요, 진짜? 이거 나중에 내 영상 보면은. 잠깐만. 이거 어떻게 가? 네, 이거는 안 되는 거여서 조금 수정을 하겠습니다. 잠깐. 이거는 이걸로 가야 잘 돼. 뭐야, 안 돼. 타지마. 어디가 꼬린 지점이야. 저쪽으로 꼬리 날려면은 호잇. 왔다. 네, 이건 사기 안 썼죠? 네. 5단계 레버를 손에 넣었네요. 갑시다. 잠시만. 다행이다. 그냥 레버로. 나 순간 깜짝 놀랐어. 뭐지? 이거 다시 깨야 되나? 함정인 줄. 가자. 손이 자꾸 미끄러지네. 자, 왔다. 4단계였죠? 5단계 갑시다. 벌써 5단계. 이거 뭐 2편까지는 안 가겠네요. 3편까지 안 가겠네요. 3편까지. 어디로 가야 하는 거지? 상자 어디 있어? 잠시만요. 네. 제가 이거 사기를 알았어요. 여기서 이렇게 돌아가지고 여기 이렇게 가는 건데. 야. 여기서 훗 바로 가도 돼요. 아니, 나도 여기서 이렇게 가야 되는 줄 알았는데 그냥 바로 가도 되더라고. 이게 왠진 모르겠지만 제작자의 실수? 잠시만요. 네, 여기까지 했는데 아무래도 1편 영상을 여기서 마쳐야 될 것 같습니다. 네, 그러면은 2편 기대해주세요. 네, 다음에 또 봐요.